వెంకటేశ సమోదేవో న భూతో న భవిష్యతి. బ్రహ్మాండ స్కాంద పురాణాల్లో చెప్తున్నట్టుగా ఇప్పటి వరకు విన్నటువంటి ఓం నమో వెంకటేశాయ అనే వైశిష్యం ఈరోజు మంగళవారం జయవాసనం కాబట్టి ఆంజనేయ స్వామి దర్శన భాగ్యం కలిగింది. సాక్షాత్తు రామానుగ్రహాన్ని పొందినటువంటి మహానుభావుడు ఇప్పటికి కూడా తిరుమలలో ఆలయానికి ముందుగా బేడి ఆంజనేయ స్వామిగా విరాజిల్లుతూ ఉంటాడు. తరములు మారినా అవతారములు మారినా భక్తిని మాత్రం పెంపొందించుకుంటూ ఉన్నటువంటి మహానుభావుడు. ఆనంద నిలయ దర్శన భాగ్యం కలగటం విశేషం. అదేవిధంగా విమాన వెంకటేశ్వర స్వామిని దర్శిస్తూ ధన్యలమైతి మోదేవా మరల దర్శనమేవు మహానుభావ అని వేడుకుంటాం. ఇక కళ్యాణ మండపంలో శ్రీవారిని దర్శిస్తూ ఉన్నాం. పుష్పాలంకార శోభితుడై దివ్యాలంకార భూషితుడై స్వామివారు దర్శనమిస్తూ నా పాదములు ఆశ్రయించండి మిమ్మల్ని అనుగ్రహిస్తానంటున్నాడు. ఎందరో భక్తులు వీక్షిస్తున్నారు. మరెందరెందరో శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ప్రత్యక్ష ప్రసారంలో సందర్శిస్తున్న శుభవేళ ఆ మంత్రాలను వింటూ స్వామి అనుగ్రహాన్ని పొందుదాం. సర్వే వేదా ప్రవంగాం సర్వే యజ్ఞా ప్రవంగాం దత్తక్షత్రం దత్తర్ కరువో దేవోదేదక్షత్రం నైదే యావదో జగత్తేత్ర పుణ్యాగయోదే ప్రళయ కౌమహాబుల్యాంబౌందౌందౌందౌంద్రహ్మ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 ంద్రహ్
Sarvagam Magregam Pragavo Vama Yava Chobalavo Janatam Pavamana Suvajanaham Pavitre Devijan Shadehem Yapo Dhasavara Davam Purandama Devadara Purandamanavo Diya Purandavista Yavaha Yadaveda Pavitra Vada Pavitre Navunagama Sukhava Devadetyadam Agde Kritva Karda Gambranam Yetteva Vitra Vachade, Agdevata Damandara, Brahmadena Panebehe, Ubabhyanda Vasavadaha, Pavatrena Havenaja, Jam Brahma Panebehe, Vaisvadeva Punate Devyagada, Yase Bakhvais Sarava Vidabhatta, Tayavadanda Sadamantyadho, Vayagasya Padayara Hinam, Vaisvanara Rastuvar Vavrata, Vata Prana Churava Yabo Dava Vrtave Payasapa Yobihim Yurdavare Yagye Vamaridam Bragat Bastra Vadastra Vahim Vahate Devapan Babahim Akde Dakke Punagamam Yena Deva Vanadam Yena Vo Divyangadaha Tena Divyena Brahmana Idam Brahma Vanevahe Yapavane Rade Rade Vissambala Gambadhon Tapaisara Sude Duke Shiragam Bhatman Mada Daka Pavamane Sustayane Suduka Gurdachadaha Rade Vissambala Gordaha Brahmane Trapadaham Gita Yena Deva Pavitrena Atmanam Bunadetata Tena Sakastra Dharera Pavavan Naparan Lavam Praja Vatam Pavitra Sudadhyama Hambaran Maya Tena Brahma Vidobaya
Podam Brahma Panevahe, Indrasunede, Hakamabanato, Swava Swastiavana Samesa, Shivaraja, Pramana Bepanadava, Jadavedham, Hodhiyam Diabonado, Tatsam Yor Havanevahe, Gadam Yajaya, Gadam Yajabadehe, Deve Swastarasaraha, Swastan Manushebhyah, Ojandagadeve Rajao, Sonna Astad Bhupade, Samjadupade, Onsande Sande Sande, Prachand Devar Bhujamadhyam Dham Dakshinaya, Visimasa Patro Madhyam Dham Pradechan, Oa Padro Madhyam Dham Dechan, Desyabaha, Vodhadeha, Vanaspadeya Madhyam Dham, Urdayan, the Gat Samvatsara, Yagyavadva Jilda, Dodra there, Nagabyama Jilda, Vasso, Pade, Prigare, Kaswansa, Vedon, Meva, Vana, Hatta, Hapurna, Yasa, Sunday, the Dipade, some Dipade, Vasso, Pade, the Kaya, the Kundata, the Kundaka, the Vadia, Avaka, the Governor, Yamba, the Sustiva Sadana, Ameva, Vasso, Pade, Visor, Ubana, Visalle, Saka Suseva Yajanaha Subhagun Subham Anadariyan Makatamakiyan Attakurayan Nikitaschadanda Tamakram Basitapeta Dhoga Dhada Pradada Mahimana Medham Subhadev Shakhiravaha Prapad Vraj Humpyavunavaha Prapad Vraj Humpyavutsvate Kshema Yapoja Punara Akhamana Yaja Suruvapadara Sutravati Jaya Sametala in twenty Vishaksena Lavarna Hwanincharu Vaighana Sabakavas Shastroktaricha Tirumala Zergate at twenty Kainkaryalu Mahanubhavulu Veganasalvar and Ninja at twenty Hagaman and Srinchi Never Testar Chakavarinilu Andukane Vaighana Sabakavas Shastrokta Margena Antaru At twenty Vaighana Sagamanto E. Kalyanotsavalo విశ్వక్సేన ఆరాధనతో ప్రారంభమవుతూ ఉంటుంది. విశ్వక్సేనుల వారిని గురించి వర్ణిస్తూ వందే వైకుంఠ సేనాన్యం దేవం సూత్రవతి సఖం విశ్వక్సేనం చతుర్బాహం శంఖచక్ర గదాధరం మేఘశ్యామం సుమణి మకుటం పీతవస్త్రం శుభాంగం జాయేద్దేవం దళితదన్యం సూత్రవత్యా సమేతం అంటారు. సూత్రవతి జయా సమేతులైన విశ్వక్సేనుల వారిని ఆహ్వానించి తదుపరి పుణ్యాహవాచనం నిర్వర్తించారు. ఈ పుణ్యాహవాచనంలో ఆపోషిష్టామయో భవస్థాన ఊర్జే దధాతన మహేరణాయ చక్షుసే యోవశివతమోరసస్య భాజే తేహన కుసతీర్వ మాతర తస్మాదరంగమామవో యశక్షయాయ జన్మదా ఆపోజనయధాచన నీటిని ప్రాధాన్యంగా తీసుకుంటారు. పరమ పవిత్రమైనటువంటి ఈ భూమండలమంతా కూడా జలముతో ఆవరించి ఉంటుంది. దాదాపుగా కొంత భాగం భూమి, కొంత భాగం జలం. ఆ జలములో పవిత్రమైనటువంటి నదులు గంగే జమునే చేవ గోదావరి సరస్వతి నర్మదా సింధు కావేరి ఇత్యాది నదీ నదుల యొక్క జలాన్ని ఆవాహన చేసి శుద్ధి పుణ్యాహవచనమైన ఆగమ శాస్త్రంలో చెప్పినట్టుగా నిర్వర్తిస్తారు. ఈ సందర్భంలోనే వారు ఒక మంత్రాన్ని పఠించారు. తత్సంయోరావృణి మహే ఘాతుం యజ్ఞాయ ఘాతుం యజ్ఞపతే దైవీ ఈ స్వస్తిరస్తున స్వస్తిర్మానుషేభ్య ఇత్యాదిగా సమస్తము కూడా భగవంతుడి యందు ఉండి భగవంతుడి యందు ఆలవాలమై భగవంతుని చేత నడపబడుతూ భగవంతుడే సరస్వం అనేటటువంటి విధానంతో ఉన్నటువంటి ఈ పుణ్యాహవచనం తర్వాత అంకురార్పణ కైంకర్యం సద్యో అంకురార్పణ నిర్వర్తించి రక్షాబంధనానికి సన్నద్ధమవుతున్నారు. ప్రతిదార బంధనం అంటారు. అక్కడ మంత్రాలు విందాం. తదుపరి స్వామి అనుగ్రహం కలిగినప్పుడు మరిన్ని విశేషాలు తెలుసుకుందాం. అందాం గోవిందాన్ని విందాం మంత్రాలను. గోవిందా గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద రక్షాబంధనం ప్రతిసర బంధనమని వైఖాన సాగమని చెబుతూ ఉన్నది. అటువంటి రక్షాబంధన కార్యక్రమం అర్చక స్వామివారు నిర్వర్తిస్తూ ఉన్నారు. రక్షించేవాడు భగవంతుడు, రక్షించబడేది భక్తుడు.
అనేక రకాలైనటువంటి సంబంధాలు ఉన్నాయి భగవంతునికి భక్తునికి. ఇందులో రక్షరక్షక సంబంధాన్ని మనం ప్రధానంగా తీసుకుంటాం. సకల శుభదాయకం శ్రీవారి కళ్యాణోత్సవ వీక్షణం. గోవిందనామం పరమానందభరితం. ఒక్కసారి అందాం భక్తులారా, ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. శ్రీశేషశైల గరుడాచల వెంకటాద్రి నారాయణాద్రి వృషభాద్రి వృషాద్రి ముఖ్యామని సుప్రభాత సేవలో చెప్పినట్లుగా ఆ ఏడుకొండలవాడు జాలిగుండెల రేడు. ఏడుకొండలవాని దర్శనం ఏడేడు జన్మల పుణ్యఫలము అన్నారు. ఏమిటో ఈ ఏడేడు జన్మలు? ఒక జన్మకే మనం స్వామి అనుగ్రహాన్ని పొందగలుగుతామా? మరి ఏడేడు జన్మల్లో స్వామి కటాక్షిస్తాడా? కటాక్షిస్తాడు. ఎందుకంటే గోదాదేవి చెప్పింది తన తిరుప్పావైలో, ఎత్తైక్కుం ఏడేడు పిరవిక్కుం ఉందనోడు తేమే యావ ఉనక్కే నామాడు శైవం మత్తైనం కామంగళ మాత్తేలో రెంబావాయ. ఈ జన్మకే కాదు, ఏడేడు జన్మలకైనా నీ కైంకర్యం మాకివ్వమని. కైంకర్యాలు అనేక రకాలు ఉన్నాయి. అర్చనా కైంకర్యం ఉంది, వాచక కైంకర్యం ఉంది, అదేవిధంగా నమస్కారం చేసే విధానం, ఇలా ఒక్కొక్క విధానం, నామస్మరణ చేయటం, ఇవన్నీ కైంకర్యం కిందకే వస్తాయి. మరి ఏడుకొండల వాని దర్శనం ఏడేడు జన్మల పుణ్యఫలం అంటే ఒక మాట అనుకుందాం మనం. ఒక జన్మ ఉన్నప్పుడు ఆ జన్మలన్నింటిలో ఉన్నతమైంది, ఉత్తమమైంది, ఉదాత్తమైంది మానవ జన్మ అయినప్పుడు మానవ జన్మలో రమాధవుడైనటువంటి స్వామి కళ్యాణాన్ని వీక్షిస్తున్నాం. ఇది ఈ జన్మ. మరి ఏడేడు జన్మలంటే స్వామివారి దక్షిణహస్తానికి కంకణధారణ జరిగేటప్పుడు మరి ఏడేడు జన్మల వైభవం ఎంత గొప్పదో వీక్షిస్తూ ఒక మాట అనుకుందాం. బీజగణితమని రేఖాగణితమని ఉన్నట్టుగానే ఊహాగణితంగా మనం చెప్పుకోవచ్చు గణిత పరిభాషలో సందర్భోచితంగా. ఎందుకంటే భగవంతుడు అన్ని విభాగాలను చక్కగా నిర్వర్తించినటువంటి సమర్థుడు. ఏడును ఏడుతో హెచ్చిస్తే 49 అవుతుంది. ఆ 49 అనే పూర్ణ సంఖ్యను 9కి 4 కూడితే 13 అవుతుంది. 13 అనే పూర్ణ సంఖ్యలో 3కు 1 కలిపితే 4 అవుతుంది. ఈ 4 ఏమిటంటే కృత త్రేత ద్వాపర కలియుగాలుగా భావించుకోవాలి. కృత్యాతు నారసింహచ్చ త్రేతాయం రఘునందన ద్వాపరే వాసుదేవచ్చ కలవ వెంకటనాయక అని భావిస్తూ 4 యుగాల్లో కూడా మనము స్వామివారి కైంకర్యాన్ని ఏదో ఒక రూపంలో పొందే ఉంటాం. అందుచేత ఈ ఏడుకొండల వాడిని దర్శించి ఏడేడు జన్మల పుణ్యఫలాన్ని అందించమని వేడుకోవచ్చు అని మనం భావించుకోవచ్చు. తర్వాత అమ్మవారి వామహస్తానికి కంకణధార నిర్వర్తిస్తూ ఉన్నారు. హిరణ్యవర్ణాం హరిణీం సువర్ణ రజిత సృజాం చంద్రాం బిహరణమయీం లక్ష్మీం జాతవేదో మమావహ తా మమావహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయం కామస్సం పురుషామ్యహం అని శ్రీసూక్తయుక్తముగా శ్రీదేవి అమ్మవారి వామహస్తానికి చక్కగా కంకణధార నిర్వర్తిస్తారు వేదముల్లో. ఎందుకంటే వేదవైద్యుడు స్వామి కాబట్టి. ఇక భూమాత, భూమాత వైభవానికి వచ్చేటప్పటికీ విష్ణుపత్నీం మహీదేవీం మాధవీం మాధవప్రియాం లక్ష్మీం ప్రియసఖీం దేవీం నమామ్యచ్యుత వల్లభాం ధనుర్ధరాయ విద్మహే సర్వసిద్ధ్యై చ ధీమహి తన్నోధరా ప్రచోదయాత్ అని చెప్తారు. కాబట్టి భూమాత క్షమయా ధరిత్రి అని కవులు వర్ణిస్తారు. ఓర్పుకు ప్రతీక. ఇలా శ్రీదేవి అమ్మవారు లక్ష్మీంద సంభూతురాలు ఐశ్వర్యప్రదాయిని, భూదేవమ్మవారు ఓర్పుకు ప్రధానమైతే మరి స్వామివారు నిరంతరము భక్తరక్షణ దీక్షా పరమావధిగా ఉన్నటువంటి మహానుభావుడు. ఇలాంటి స్వామివారి కళ్యాణాన్ని నిర్వర్తించే అర్చక స్వామివారు కూడా కంకణధారణ నిర్వర్తించుకోవడంలో ప్రపంచవ్యాప్తంగా వీక్షించే భక్తులందరి పక్షాన వారు నిర్వర్తిస్తున్నారు. అలాంటి భావన వారిలో కలిగి తద్వారా
వారు నిర్వహించే కైంకర్యం వలన ప్రతి కుటుంబంలో కూడా స్వామివారి అనుగ్రహం పరిపూర్ణంగా ఉండాలి. ఎందుకంటే అర్చక సరిసాక్షాత్ చరూపీణ సంశయాన్ని వైఘాన సాగమం పేర్కొంటూ ఉన్నది. ఇలా రక్షాబంధనం పూర్తయింది తర్వాత అగ్ని ప్రతిష్ట సకల దేవతలకు ప్రధానంగా అగ్ని ద్వారా హవిస్సును సమర్పిస్తారు. ఇక్కడ అగ్ని ప్రధానం, అగ్నిముఖావై దేవా. దీని తర్వాత తెరపడేటప్పుడు సంకీర్తన, ఇవన్నీ శ్రవణ భక్తి ద్వారా వినే ప్రయత్నం చేద్దాం. శ్రీనివాస స్వామిన వైభాగోత్సవోందే ఆహార కర్మ కరిష్యేదోన్మయం రోక్ష్యేర్వాదే శుద్ధాయా శుద్ధమ్య ఇంద్రుణారయం శుద్ధరత్నాన్ని దాక్షే ప్రత్యంతోజ్వాల్య అగ్నిభావ్యాజ టన్నర్భావే బ్రహ్మణాజ టన్నర్భావే ఇంద్రాజ టన్నర్భావే సోమాజ టన్నర్భావే అగ్నిభావ్యాజ టన్నర్భావే బ్రహ్మణాజ టన్నర్భావే ఇంద్రాజ టన్నర్భావే అసభ్యాజ టన్నర్భావే
ఉగ్రాభ్యాజ టన్నవామే అవవాస్వస్య వాసవట్వాజ టన్నవామే బృహ్యాజ టన్నర్వామే మిత్రాజ టన్నర్వామే అరుణాజ టన్నర్వామే ఆదిత్యాభ్యాజ టన్నవామే అశ్వభ్యాజ టన్నవామే భూటాజ టన్నవామే కక్షాజ టన్నర్వామే కక్షసోమాజ టన్నర్వామే అవవాద్రజ్ఞాజ టన్నర్వామే అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక ఇతరుల వేడుకొంటేనే మిగలదు అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక ఇతరుల వేడుకొంటేనే మిగలదు అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక
మోదముతో నొకమాని మొదలాంబోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. మోదముతో నొకమాని మొదలాంబోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. ఆది మూలమగు హరి ఆతుమ సేవించక, ఆది మూలమగు హరి ఆతుమ సేవించక, ఏ దైవములగన్నానేమి సెలవు, అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక, ఇతరుల వేడుకొంటేనేమి గలదు, అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక. భుజించిన వెళ్ళ తగు గర్భము శిశువుకు ఎల్లగాగబరిణామనిసుగాక. తల్లి భుజించిన వెళ్ళ తగు గర్భము శిశువుకు ఎల్లగాగబరిణామనిసుగాక. ఉల్లము లోపలి హరికొసగని పూజలెల్లా, ఉల్లము లోపలి హరికొసగని పూజలెల్లా, వెళ్ళి చింత పంటి వల్లే వృధా వృధా, అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక, ఇతరుల వేడుకొంటేనేమి గలదు, అతడు లక్ష్మీకాంతుడన్నీయు నొసగుగాక. శ్రీసాత్రధార మిగలం విగుణాపలేంద్ర భూయాలమాగ గుణేగు గురుం ప్రసన్న శ్రీ విఘ్నసే నమ. అస్సేవదాజరారాయణస్య అచింత్యాభక్తాభ్రయమానస్య మహాజరాగస్య మధ్యే పరబ్రహ్మాణారామణేకోడబ్రహ్మాండాలాగతమయ్యక్త మగదహంగార ప్రదీయ ప్రజావైరాగాధాత్మకైరావృదే అష్మన్మగద బ్రహ్మాండమండలే ఆదాయత్మగౌర్మాండ ప్రదవేక్షణసాగరే శ్రదబ్బేవాక్మావలిప్రట్టస్ అదల విదల సుదల రజాదల బహీదల సప్తపాదాస్వరణే భూలాగ భవర్లాగ ధవర్లాగ భగల్లాగ జలాగ ధపాలోకాక్యవాగస్ అదవాగే మహారాయమానస్ పడిరాఘక్ష సగస్రపణామణమండలమండదే అష్టదగ్దండాదండాదంబిదే లోకాలోకాజలవలైతే లవణనాప్యపురవృదే జంబో ప్రక్షేవార్థేవదే మాఘేంద్రాదత్పదాదిదే యమకోటాది వరువదాదిట్టుదే ఇంద్రప్రహ్లాద్గే
అరవల్ల ఇంద్ర ఐరావదార ఇంద్రప్రస్థపడగా పాజల్ల సువలగే పంచాసత్వాల విశ్చయన్న భవండలే అగంగాబ్బిగే జంబోబ్బివే భారత వరుణే భరత ఖండే దంటకారణ్యే ప్రజాపద క్షేత్రే సమభూమత్రేగాయా శ్రీరంగాగ్బాగే కృష్ణాగావేర్యోర్మధ్యప్రదేశే శ్రీ ఆయవరాగ క్షేత్రే వెంగళాజలే దశ పూర్వేణాం దశావరేణాం తద్వంశానాం పితృణాం నరకాల విత్యాది ఆమోద ప్రమాద సంవాద వైకుంఠాక్యులోకేషు సౌరప్య సామ్యప్య సాయుధ్య పదవిమోక్షమోద్యర్థ శ్రీ లక్ష్మీనారాయణ ప్రత్యర్థ సదల్లక్ష ప్రమాణావే దివ్య వైదిక విధానాల నానావిధ శాస్త్రోక్త మార్గేన వేదోక్త మార్గేన విఘ్నసోక్త ప్రకారేన మరీయుక్త ప్రకారేన ఏమాధ్య కన్యాదావళా ప్రాప్త్యర్థం కన్యాదానం కారయషే అసేవదాజరారాయణస్య అణేపగోడ బ్రహ్మాండ నాయకస్య అనందకళ్యాణగణ గాంభీరస్య దివ్యమంగళ విగ్రహస్య సంగవిధా పద్మాంగుల కోడసూర్య ప్రకాశస్య శ్రీమద వైకుంఠనాయకస్య శ్రీమద్వైహార్దాగమాక్త ప్రకారేణ ఆంగీర్ద భారత్పత్ భారద్వాజ త్రయాఢ ప్రవరామద భారద్వాజ గోత్రోద్భవస్య పంచమదవేదన ప్రమత్తవారస్య పరత్వోత్సాహపదారస్య భగవద ప్రమాదదేవస్య శ్రీమహావిట్టోః పరబ్రహ్మణోనత్రే ఆంగీర్ద భారత్పత్ భారద్వాజ త్రయాఢ ప్రవరామద భారద్వాజ గోత్రోద్భవస్య జగత్కారణబోధస్య మూలప్రదేశీయమానస్య త్రికణాత్మకస్య గుణత్రయ గమనాభ్యాసవదాత్ ఉత్పత్స్వభావస్య భగవద సంఘావతారస్య శ్రీ మహావిట్టోః పరమాదుదేవ సంబణ పౌత్రాయ ఆంగీర్ణ భారతత్ భారద్వాజ త్రయాఢ ప్రవరామద భారద్వాజ గోత్రోద్భవస్య స్వస్వదార వాదారందస్య శ్రీ మహావిట్టోః ఆదినారమణ పుత్రాయ ఆంగీర్ణ భారతత్ భారద్వాజ త్రయాఢ ప్రవరామద భారద్వాజ గోత్రోద్భవాయ భక్తలాక పరిపాలనాయ కిరీటకార కేయూర దివ్యావళ భూషితాయ ప్రవల్ల భారతాయ కౌస్తుభాలంకృతాయ దివ్య పీతాంబరాయ దివ్య బాల్లోక శోభితాయ ద్విజావతారాయ స్వర్ణగటవాగట రూఢాయ అచింతాద్వైతవర స్వభావలాకల్య జోజోమయరత్రాకరాయ అఖిల సాగాధ్యాయనో అఖిల రాగ మైత్రగోత్రాయ శ్రవణ నక్షత్ర మకర రాసో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ యుగ్ర సామాదవళ సకల వేదాధ్యాయనే భాగవోత్సవ ప్రవాళ అరువైద వంజారణ ప్రవాణమిద భారగోత్రోద్భవే సర్వాలంకారవదే శ్రీ మహావిట్టోః సురత్రాంగద కేయోర పాధారవిందాం శ్రీ మహావిట్టోః వక్షస్థల నివాసరే అతిసౌందర్యవదే ఆనందగుణాత్మికా శ్యామలాంగే ఉత్తరపగడే నక్షత్రే కన్యారాహోజాధాం అయానిజాం భృగోత్సంకల్పదలయాం
ఇమాం శ్రీదేవీనాం నేమ్ ఇమాం కళ్యాణ్ మణిమఘే దాస్యామే ఋగ్వేదసావాదరవణ సకల వేదాధ్యాయనే కాత్సవత్సరేద్రేత్రార్హ ప్రవరాన్విత కాశగోత్రాద్భవే సర్వాలంకారవదే శ్రీ మహావిట్టాహో సురత్రాంగిదకేయోర పాదారవిందాం శ్రీ మహావిట్టాహో అత్యంత మనోహరే అత్యంత సౌందర్యవదే ఆనందవడాత్తిగా ఇమో శ్యామలాంగే రవదే నక్షత్రే మిడరాశోజాతాం అయోనిధాం కసబ ప్రజాపదే సంకల్పలయాం ఇమాం భూదేభీనాం నేమ్ ఇమాం కళ్యాణ్ మణిమహే దాస్యామే కన్యాంకణసం మల్లాగడగాబోధాం దాస్యావేట్టమే తుభ్యం బ్రహ్మలోకే జగిర్ఠయాం కన్యాంకులంకృతాం సాధ్యే సుధీరాయుమేధే ప్రియదోహిం ప్రయత్సామే ధర్మ మహాత్మేధ్యే విశ్వంబర సర్వబోధా సకడ సర్వదేవతాః ఇమాం కళ్యాణ్ ప్రదాస్యామే ప్రీణాద కమలాపదే కన్యాధారవర్త సువర్తోత్తి భవంతో మహాంతోడగణందో ప్రజాపదే శ్రేయామ్యదః పుట్కయోర్దధాసమో కామస్త్వపృత్తివానంద తస్యాగ్నేవాజయగమా మోద ప్రమోదానంద పుట్కయోర్నిగత సమః శ్రుత్యవకామస్య ద్రుప్యోరే దక్షిణాణాం ప్రతగ్రహే నిత్య కళ్యాణోత్సవంలో ఇప్పటి వరకు కన్యాదానయుక్తమైనటువంటి మహాసంకల్పాన్ని విన్నాం. వారు ప్రారంభిస్తూనే వైఘానస భగవశాస్త్రోక్త మార్గేణ అన్నారు. మరి మహానుభావులు వికనస మహర్షి అందించినటువంటి ఆగమాన్ని అనుసరించి వారు ఈ క్రమంలో దేవభాషగా పిలువబడే సంస్కృత భాషలో చక్కగా పఠించారు. ఈ సందర్భంలోనే శ్రీవారి అమ్మవారి గోత్ర ప్రవరణలు కూడా వినిపించారు. ఇక్కడ మూడు భాగాలుగా మనం చెప్పుకుంటే, ఒకటి మహాసంకల్పం, రెండవది కన్యాదాన వైశిష్ట్యం, మూడవది శ్రీవారి అమ్మవారి గోత్ర ప్రవరణ. ఏ విషయానికి ఆ విషయమే విశేషమైనటువంటి ప్రస్తావన. మహాసంకల్పంలో పరమాణు మొదలు బ్రహ్మాండం వరకు విస్తరించి ఉన్నటువంటి చరాచర జగత్తుని చక్కగా వర్ణించారు. కారణం ఏమంటే ఆయన దామోదరుడు. దామములంటే లోకములు, లోకములన్నింటినీ తన ఉదరంలో నింపుకున్నటువంటి వాడు, అంతా తాను నిండి ఉన్నటువంటి వాడు, సర్వాంతర్యామి, అన్నీ తనలో నింపుకున్నాడు, అంతటా తాను నిండి ఉన్నాడు. నదీ నదములు, పర్వతములు, కులపర్వతములు, నదీ నదములు, మరి సప్త సముద్రములు, భూమండలము, నక్షత్రములు, సూర్యచంద్రులు, గ్రహ ఖగోళములు, నవగ్రహములు ఇత్యాది అన్నీ కూడా ఆయనలోనే నిండి ఉంటాయి. అందుకనే పరమాణు మొదలు బ్రహ్మాండం వరకు విస్తరించి ఉన్నటువంటి చరాచర జగత్తుకు రక్షకుడు, స్థితికారకుడుగా విరాజిల్తున్నాడు శ్రీ మహావిష్ణువు. ఆ వైభవాన్ని మహాసంకల్పంలో చెబుతూ భరతవర్షే భరతకండే అని ఇలా ఈ క్రమంలో వస్తూ ఆదివరాహక్షేత్రే వెంకటాచలే అని అన్నారు. ఈ తిరుమల ఆదివరాహక్షేత్రం, ఇక్కడ వరాహస్వామి వేంచేసి ఉన్నాడు మహానుభావుడు. వెంకటేశ్వర స్వామికే స్థలాన్ని ఇచ్చాడు ఆయన. అందుకనే తిరుమల సాంప్రదాయం ప్రకారం మొదటగా వరాహస్వామిని దర్శించుకుని స్వామి దర్శనానికి వెళ్తారు అందరూ కూడా. ఇది వెంకటేశ్వర స్వామి వరాహస్వామి చూపించేటటువంటి వాత్సల్యము, వరాహస్వామి వెంకటేశ్వర స్వామి చూపించేటటువంటి ఆధ్యాత్మిక భావన, ఈ రెండూ సమ్మిళితమై ఉన్నాయి కాబట్టి ఆది వరాహక్షేత్రే అన్నారు. తర్వాత కన్యాదానంలోకి వచ్చారు. దశపూర్వేషాం, దశాపరేషాం, మధ్వంశానాం, నరకాది ఉత్తీర్ణ, ఆమోద ప్రమోద సమ్మోద వైకుంఠాత్మలోకేషు అన్నారు. అంటే అడ్డుపత్తరములు, ఇటుపత్తరములు, తరతరములు తరించడానికి కన్యాదానం చేయటంలో విశేషమని గృహస్థాశ్రమ ధర్మంలో గార్హస్పత్యంలో చెబుతూ ఉంటారు గృహస్థాశ్రమ వైశిష్యులు. ఇక మూడో భాగంలోకి వచ్చేటప్పటికీ శ్రీవారి అమ్మవారి గోత్ర ప్రవరణలు చెబుతూ ఆంగిరస బార్హస్వచ్చ భారద్వాజ త్రయాశయ ప్రవరణత భారద్వాజ గోత్రోద్భవుడైనటువంటి శ్రీనివాస స్వామి అనేటటువంటి వరుడు అని చెప్పారు. ఇక్కడ
అమ్మవారి దగ్గరికి వచ్చేటప్పటికి భార్గవ చౌన అపురవాన ఔర్వ వైదల పంచార్షయ ప్రవరాణత భార్గవస గోత్రోద్భవి శ్రీదేవి నామ్ని కన్యామన్నారు. ఇక నక్షత్రాల దగ్గరికి వచ్చేటప్పటికి స్వామివారిది శ్రవణ నక్షత్రం, శ్రీదేవి అమ్మవారిది ఉత్తర ఫల్గుని నక్షత్రం, స్వామివారిది మకర రాశి, శ్రీదేవి అమ్మవారిది కన్యారాశి. ఇక భూదేవి అమ్మవారి దగ్గరికి వచ్చేటప్పటికి కాశ్యప చవన కాశ్యప అవసార రైంద్రవ త్రయార్షయ ప్రవరాణత కాశ్యప గోత్రోద్భవి భూదేవి నామ్ని కన్యామన్నారు. ఇక్కడికి వచ్చేటప్పటికి అమ్మవారు రేవతి నక్షత్రంలో మీనరాశిలో అవతరించింది. కాబట్టి అటు మకర రాశి మధ్యలో ఉన్నది, మరి ఇటు మీనరాశి, అటు కన్యారాశి, వీటి మధ్యలో మకర రాశి. కాబట్టి స్వామివారి మధ్యలో వేయించేసి నిరంతరము కూడా భక్తులను అనుగ్రహిస్తూ ఉంటే అమ్మవారులు ఇరువురు స్వామివారికి పురుషకారత్వాన్ని నిర్వర్తిస్తూ, అంటే రికమెండేషన్ అంటారు, భక్తుల పక్షాన అమ్మవారు రికమెండేషన్ చేస్తారు స్వామివారికి మనందరినీ కాపాడమని. ఈ మూడు క్రమాల్లో ఈ రోజున మహాసంకల్పం కన్యాదానం జరిగింది, మాంగళ్యదానం జరుగుతోంది, వీక్షిద్దాం. ఇంద్రస్వం పిబతో క్షేమ. అదిగో భగవానుడు కళ్యాణం. దేవదుందు భుల తోడ పేట తెల్లమైనాడు సేవించరు దేవి ah.
అంతట కప్పురము సాతు కది దేవుడు స్వాహ స్వాహ ్రహ్మణేన మహాత్మాన మహాపుణపాద్య ప్రణనాథమ
ప్రణపాద్య ప్రణాధిమేధాభాగత ఆజ్వాభారం నివేదయావే గుణోపహారం నివర్పయావే బ్రహ్మణే నోవాసోమాయ నమః ఆసరాదేత ప్రదోత్ర త్రిమతోజరహంసోపయావే బ్రహ్మణే నోవాసోమాయ నమః యదాదాస్తారం ప్రతిష్టాపయావే తత్సం బ్రహ్మార్పణమస్తే శ్రీనివాసార్పణమస్తో ఇప్పటి వరకు అగ్నిహోత్రుడు దేవతలకు హవిస్సులను అందించాడు. ఈ మంత్రముల ద్వారా మనం విన్నప్పుడు గ్రహించగలిగింది అది. మరి అగ్నికి కూడా కొంత కావాలి కదా, ఆయన కూడా దిక్పాలకుల్లో ఒక భాగమై ఉన్నాడు కదా. అందుచేత అందరికీ సమర్పించగా మిగిలినటువంటి వాటిని ఉపహారం నివేదయామి, ఉపహారం సమర్పయామి అని గుడోపహారము అని ఆజ్యోపహారం అని అన్నారు అర్చక స్వామి గారు. అంటే ఇంటికొచ్చిన వారికి మొదట ఏదైనా మనం వాళ్ళకి ఆతిథ్యం ఇచ్చి తర్వాత గృహస్థు స్వీకరించాలి అని ఇక్కడ చెప్పగానే చెబుతున్నాడు స్వామివారు. తర్వాత వీక్షిస్తున్నాం వారణమాయిరం గోదాదేవి స్వప్న వృత్తాంతం. మాతాచే తులసి పితా ఎదితవ శ్రీ విష్ణు చిత్తో మహాన్ రాతార్యం జతిశేఖర ప్రీతమ శ్రీరంగధామ ఎది ఇచ్చాదిగా ఆ గోదాదేవి వైభవం ఏమని వర్ణిస్తాం. కలలో స్వామి కనపడటం, ఇలలో స్వామి అనుగ్రహాన్ని పొందటం, అది కూడా 1000 ఏనుగులతో స్వామి రావటం, మంగళవాయిద్యములతో తరలి రావచ్చి వివాహం ఆడినట్లుగా కలగంటం, ఇది వారణమాయిరం. వీక్షించిన వారికి ఆనందదాయకం. మరి నారికేళ ఫలాన్ని కదిలించడం అంటే అందులోకి జలం ఎలా వచ్చిందో దైవలీల. అలాంటి గోదాదేవి వైభవాన్ని సంప్రదాయబద్ధంగా ఇక్కడ నిర్వర్తించారు. పుష్పమాలను అర్చక స్వామివారు శ్రీవారి అనుజ్ఞతో శ్రీదేవి అమ్మవారికి సమర్పిస్తున్నారు. అమ్మవారు చూడండి ఒకసారి భక్తులారా, ఉభయ దేవేరులు కూడా పచ్చని పట్టు వస్త్రాలతో అలంకరించుకుని ఉన్నారు. నమస్కారమే ఆధ్యాత్మిక సంస్కారం కాబట్టి భగవంతుడి యందు భక్తిభావన కలిగి ఉండి ఎవరైతే భగవంతుడి యందు ఆధ్యాత్మిక భావన పెంపొందించుకుంటారో వారికి అమ్మవారి అనుగ్రహం పరిపూర్ణంగా ఉంటుంది. ఎవరైతే అమ్మవారిని సేవిస్తూ ఉంటారో వారికి స్వామివారి కటాక్షం సంపూర్ణంగా ఉంటుంది. కాబట్టి ఈ పుష్పమాలా పరివర్తనం ద్వారా స్వామివారు కానీ అమ్మవారు కానీ మనకు తెలియజెప్పేది ఏంటంటే గృహస్థాశ్రమంలో ఒకరిని ఒకరు అర్థం చేసుకుని గృహస్థాశ్రమ పరమార్థాన్ని గ్రహించి సార్థకమైనటువంటి విధానంతో వ్యవహరిస్తే సమాజంలో హితం కలుగుతుంది. వీక్షించే భక్తుల ఆనందం ఇంతకంటే సుదూర ప్రాంతంలో ఉండి వీక్షించే భక్తుల పరమానందం. వీరిది ఆనందమైతే వారిది పరమానందం. తర్వాత తలంబ్రాల కార్యక్రమం. పసిడి అక్షతల, పసుపు వర్ణంతో కూడిన అక్షతలు, పసిడి అక్షతల అనే భావన కలిగేటట్లుగా స్వామివారికి అమ్మవారికి అక్షతారోపణం అని చెప్పబడే తలంబ్రాల కార్యక్రమాన్ని నిర్వర్తిస్తారు. ఇద్దరు రమణల మధ్య ముద్దుల రమణుడు వెంకట రమణుడు ఏకసింహాసనాసీనుడై కొద్దిసేపట్లో తలంబ్రాల కార్యక్రమాన్ని నిర్వర్తించుకుంటాడు. అది కూడా వీక్షించే భాగ్యం మనకు కలుగుతున్నది. నేటి కళ్యాణం జగత్ కళ్యాణకారకమై లోక కళ్యాణదాయకమై వీక్షించిన వారికి ఆనందదాయకమై ప్రతి ఒక్క భక్తుని ఇంట సిరుల పంట కావాలని పసిడి అక్షతలతో స్వామివారికి అలా అక్షతారోపణ కార్యక్రమం నిర్వర్తించే విధానాన్ని వీక్షిస్తూ స్వామి అనుగ్రహాన్ని పొందుదాం. ఓం నమో వెంకటేశాయ. పసిడియ క్షతలివే పట్టరో వేగమెరారో పసిడియ క్షతలివే పట్టరో వేగమెరారో దెసల పెరటాండ్లు దేవుని పెండ్లికిని పసిడియ క్షతలివే పట్టరో వేగమెరారో దెసల పెరటాండ్లు దేవుని పెండ్లికిని పసిడియ క్షతలివే పట్టరో వేగమెరారో.
ఆ